안녕하십니까, 자유왕입니다. 저는 지금 제가 와 있는 곳은 지리산 자연휴양림에 와 있습니다. 이곳에 제가 왜 왔느냐면은 딱정벌레를 보러 왔는데요. 자, 이곳에서 저녁에 어떤 딱정벌레들이 볼 수 있는지 저와 함께 가보도록 하겠습니다. 갑시다. 나 저번에 여기서도 하늘수 봤거든? 이런데 내려가. 일로 와. 내려가 그만. 왜? 뭐 이상한 데 아니야. 여기서 봤는데. 날돌인 것 같아. 가자. 먹을까? 천천히 올라가면서 보자. 이거 지리산 저녁에 붙어 있는 거야. 바닥에 뭐 기어다니는지 잘 봐. 이쪽 봐. 딱정벌레 엄청 많았던 데인데.
먼지벌레들밖에 안 보이네. 이쪽도 봐. 이쪽이 더 많이 있으니까 그러지. 응? 이쪽도 봐. 대충 보면 돼. 조금. 여기야. 동생이랑 그 있었어? 응. 여긴데 뭐가? 내가 옛날에 창원리 조롱박 딱정벌레 잡은 데. 응? 그렇게 있었어? 상관없잖아. 우린 어차피 여기 근처만 볼 건데. 응. 나방에 벌레. 딱 여기서 봤거든. 한 바퀴 돌아야지 여기를. 뭐가 위험해? 이곳은 지리산 내에 있는 지리산 자연휴양림인데요. 이곳은 딱정벌레가 매우 많은데 오늘은 잘 안 보이네요. 제가 가는 날마다 이렇게 안 보이는 걸까요? 하지만 더 열심히 찾아보도록 하겠습니다. 그리고 이곳은 자연휴양림인데 국립공원이 아니고요. 국립공원 밖에 있습니다. 그래서 채집의 목적은 아니지만 채집을 해도 뭐 무해한 곳이기 때문에요. 일단 채집을 해도 됩니다. 허락을 받고 왔고요, 밑에서. 자, 다시 한번 찾아보도록 할게요. 방송 분량 하나 나올 줄 알았더니 딱정벌레가 어떻게 확 줄어들었냐. 여기 완전히 진짜 여동산이구나. 또 우리 딱정벌레야? 어딨어? 우리 딱정벌레 한 마리를 찾았습니다. 야, 이곳은 딱정벌레들이 매우 많은 곳인데 이렇게 흔한 녀석들을 보자. 오늘은 보기가 힘드네요. 이제 어두워지니까 하나씩 나오나 보다. 그때는 몇 시에 왔는데? 응? 몇 시에 왔었는데? 여기 화장실 한번 건너 쪽으로 가보자. 왜? 뭐가 무서워. 안 들어갈 거야. 주변만 볼 거야.
잘 와. 뭐해? 너 거기 혼자 있는 게 더 무섭다. 헐, 나 버리고 가다니. 날 너무 자주 버린다. 그 빡정들로는 흔한가 보다. 응, 제일 흔해. 이것보다 더 흔한 거 있거든? 근데 그것도 안 보여, 지금. 이상해. 보여야 정상인데. 저런 애들은 그냥 지나가면서 한 100마리 봐야 정상이야. 그런 거 굳이 여기까지 안 와도 다 있잖아. 응. 무등산에도 있어. 어제 봤잖아. 저거 보러 온 거 아니야? 비춰줄래요? 응? 비춰줄래요? 어디를 비춰줘? 그죠? 불 비춰줘서 뭐 하게. 우리 삐돌이, 삐순이. 저기요, 천천히 갑시다. 왜 또 뭐 있어서. 아무것도 아니구나. 위로 올라갔다 와볼까? 아니, 네, 별로 안 왔잖아, 우리. 날벌레 너무 많아. 한 번 더 소등. 여기가 또 큰가? 음.
여기는 교육원인가 그냥 수련원 같은데. 그러나 그래도 그러나 아 진짜 끝났다. 왜 이제 더워?